وما أرسلناك إلا رحمة للعالمين। হদ্দে আঁই অনরে অনর্থক সৃষ্টি গইজ্জি দে নয়। আলামিন কিল্লাই হইয়্যে? হদ্দে আঁই যদি ইয়ান وما أرسلناك إلا رحمة للمؤمنين হইতাম, হদ্দে শুধু মুমিনর লাই বানাইয়্যে মানে যদি আঁরার নবীরে। অথচ আল্লাহ তাআলা হদ্দে নয়। হদ্দে আঁই অনরে মহব্বত গরি বানাইয়্যি দে তামাম দুনিয়াল্লাই রহমত, সমস্ত ধর্মল্লাই রহমত, সমস্ত জাতিল্লাই রহমত। অনে গাছপালা অইতে, পশু পাখি অইতে, সমস্ত মাখলুকাতর অনে রহমত। হদ্দে আঁই চাইলে মুমিনিন হইত ফাইত্তাম। হদ্দে শুধু মুমিনর লাই বানাই দে, যারা ইমান আইন্যে, যারা কলমা ফইজ্জে তারার লাই আঁই বানাই দে। কিন্তু নয়, আল্লাহ তাআলা কোরআন শরীফত হর, وما أرسلناك إلا رحمة للعالمين। হদ্দে আঁই দুনিয়ার মানুষর লাই বানাইয়্যি দে। হদ্দে ও নবী, অনরে আঁই শুধু তামাম জাতির লাই, হদ্দে শুধু মুমিনিন হিসাবে ন বানাই। হদ্দে আঁই যদি ইমানদারর লাই বানাইতাম, হদ্দে অনে শুধু যারা ইমান আইন্যে, ইতারার লাই অনে মহব্বত গইত্তান, ইতারার লয় অনে সম্পর্ক গইত্তান, ইতারার লয় অনে আত্মীয়তা গইত্তান, ইতারার লয় অনে সুপারিশ গইত্তান, ইতারার লয় অনে আলামিন উপাধি ফাইতান। হদ্দে আঁই আল্লাহ তাআলা তামাম দুনিয়ার লাই, সমস্ত জাতির লাই, সমস্ত মাখলুকাতর লাই আঁই আল্লাহ তাআলা অনরে রহমত হিসাবে বানাইয়্যি। وما أرسلناك إلا رحمة للعالمين। হদ্দে আঁই তামাম দুনিয়াল্লাই অনরে রহমত হিসাবে বানাইয়্যি। আল্লাহ তাআলায় আঁরার নবীরে সমস্ত মাখলুকাতর লাই রহমত হিসাবে বানাইয়্যে। শুধু মানুষ অলর লাই নয়, জিন জাতির লাই আল্লাহ তাআলায় আঁরার নবীরে রহমত হিসাবে বানাইয়্যে। সুবহানাল্লাহ। وہ ہے نبیوں میں رحمت لقب پانے والا، وہ ہے نبیوں میں رحمت لقب پانے والا، مراد غریبوں کی بھر لانے والا، وہ ہے نبیوں میں رحمت لقب پانے والا، مراد غریبوں کی بھر لانے والا، وہ ہے نبیوں میں رحمت لقب پانے والا، مراد غریبوں کی بھر لانے والا۔ আল্লাহ তাআলা আঁরার নবীরে তামাম দুনিয়াল্লাই রহমত হিসাবে বানাইয়্যে। সমস্ত মুসলমানর লাই আল্লাহ তাআলায় আঁরার নবীরে রহমত হিসাবে বানাইয়্যে। শুধু ইমানদার অলর লাই নয়, আঁরার নবী হিন্দু অলর লাইও মুমিন, হিন্দু অলর লাইও রহমত। আঁরার নবী বৌদ্ধ ধর্মর লাইও রহমত, খ্রিস্টান ধর্মর লাইও রহমত, ইহুদি খ্রিস্টানর লাইও রহমত। কিল্লাই রহমত হিসাবে বানাইয়্যে? হদ্দে আঁই যদি আঁরার নবীরে যদি, হদ্দে আঁর নবীরে যদি আঁই শুধু তামাম দুনিয়ার যদি মুমিনর লাই যদি বানাইতাম দে অয়, হনকে দুনিয়ার মাঝে শান্তি ন ফাইতো। হদ্দে ইতারার উঅরে আঁই আজাব নাজিল গইত্তাম। হদ্দে আঁই নবী, হদ্দে অনরে রহমত হিসাবে বানানোর দ্বারাই আঁই শান্তির মাঝে দুনিয়ার মাঝে অনর রহমতর ইয়ানর বন্যা সৃষ্টি গরি দিয়ন। হনকিয়াই অনর বদনাম ন গরের, আরবর মাঝে অনর জন্ম অইয়্যে, আরবর মাঝে অনর সুপারিশ গরের, আরবর কাফের মুশরিক অলে হর, হদ্দে মুহাম্মদ ইবা ফঅল অইত্তারে, ইবা বিশ্বাসঘাতক নয়। হদ্দে মুহাম্মদরে আঁরা, হদ্দে আঁরা মুহাম্মদরে তামাম দুনিয়ার লাই আলামিন উপাধি দিলাম। হদ্দে কিয়া দিলাম? হদ্দে মুহাম্মদ সত্যবাদী দে ইয়ান, হদ্দে শুধু আঁরা হইদ্দে নয়, হদ্দে মুহাম্মদ ইয়ান সত্যবাদী দে ইয়ান, শুধু সাহাবায়ে কেরাম অলে হদ্দে নয়, মুহাম্মদ সত্যবাদী দে ইয়ান তামাম দুনিয়ায় সাক্ষী দের, সুবহানাল্লাহ। وہ ہے نبیوں میں رحمت لقب پانے والا، مراد غریبوں کی بھر لانے والا، وہ ہے نبیوں میں رحمت لقب پانے والا، مراد غریبوں کی بھر لانے والا۔ হদ্দে আঁই নবীরে তামাম দুনিয়াল্লাই রহমত বানাইয়্যি দে। আল্লাহর পয়গম্বর বলে মক্কা বিজয় গরিয়েরে, আল্লাহর পয়গম্বর মক্কা বিজয় গরিয়েরে মদিনাত্তুন মক্কা আইয়্যের। সাহাবায়ে কেরাম অলে মক্কা বিজয় গরি খুশি অই স্লোগান দের। হদ্দে اليوم يوم ملحمة، اليوم يوم الملحمة। হদ্দে আজিয়া বদলা লইবার দিন, হদ্দে আজিয়া বদলা লইয়ুম। কিয়র বদলা লইয়ুম? হদ্দে আজিয়া আঁই, হদ্দে আঁরা সাহাবায়ে কেরাম অল যেদ্দিগিন হষ্ট ফাইলাম, সমস্ত কাফের অলত্তুন আঁরা বদলা লইয়ুম, বদলা লইয়ুম। اليوم يوم الملحمة, হদ্দে বদলা লইয়ুম। আল্লার পয়গম্বর বলে ফিছত্তুন ওই স্লোগান ইবা ফুইন্নে, আল্লার পয়গম্বর বলে সাথে সাথে ডাক দি হর, হদ্দে ও আঁর সাহাবায়ে কেরাম অল, হদ্দে ইবা কি বক্তব্য দিতো লাইগ্যো, তোঁয়ারা ইবা কি স্লোগান দিতো লাইগ্যো? হদ্দে ইবা তো আঁই নবীর স্লোগান অই ন ফারে। আল্লাহ তাআলায় আঁরে তামাম দুনিয়াল্লাই রহমত হিসাবে বানাইয়্যে। আঁই তো কিয়ার বদলা লইবাল্লাই ফাটাইয়্যে দে নয়। হদ্দে তামাম দুনিয়াল্লাই যেহেতু আঁরে রহমত হিসাবে ফাটাইয়্যে, তোঁয়ারা স্লোগান ইবা ফাল্টাই দঅ। হদ্দে স্লোগান ইবা ফাল্টাই তোঁয়ারা কি দিবা? হদ্দে اليوم يوم الملحمة নয়। হদ্দে লাম ইবা হাডি দিয়েরে اليوم يوم المرحمة, মারহামা মানে মাফ গরি দন, সুবহানাল্লাহ। আল্লার পয়গম্বরে স্লোগান ইবা দি দি বলে মারহামার স্লোগান দি দিয়েরে মক্কার মাঝে প্রবেশ গরের। মহিলা অলে বলে অবাক অই গিয়্যই, হদ্দে আঁরা এতদিন মুহাম্মদরে নির্যাতন গইল্লাম, সাহাবায়ে কেরাম অলরে নির্যাতন গইল্লাম, আজিয়া মুসলমান অল হদ্দে আঁরারে ফাল্লার, আজিয়া আঁরারে নির্যাতন গরিবা ফাল্লার। আল্লার পয়গম্বরর বলে ওই সাহাবায়ে কেরাম অলর উঅর ভয় ভীতি গরের। ওই মহিলা অনে বলে ঘরত্তুন বের নঅর, ঘরত্তুন বের নঅর, কিয়া বের নঅর? আতিক্কা মুসলমান অল হত্যা গরিবো বুলি। আল্লার পয়গম্বরে সাথে সাথে ডাক দি হর, হদ্দে ও আরবের মুসলমান অল, আরবর খ্রিস্টান অল, আরবর ইহুদি অল, তোঁয়ারাত্তুন মাফ লইতাম নয়, তোঁয়ারারে আঁরা বদলা লইতাম নয়, তোঁয়ারা আঁরা মাফ গরি দিয়ুম। اليوم يوم الملحمة নয়, اليوم يوم المرحمة, মাফ গরি দিয়ুম, সুবহানাল্লাহ। আঁরার নবীর আদর্শ হত সুন্দর, মাফ গরি দন। ইয়া তো আঁরা ফাইলে ফুসারি মাখি দি। 5 বছর ফরে হদ্দে, আঁই কমিশনার ন অইয়ুম না, চেয়ারম্যান ন অইয়ুম নে, সিগনেচার ল যাইস। টাক্কা দি দি ঘুরাইয়ুম দে, হদ্দে সৌদি দি দি ঘুরাইয়ুম দে। ঘরত্তুন ধরি আনি ফিট্টুম দে। এইল্লা বউত মানুষ আছে, বই থাকে বদলা লইবাল্লাই। মুসলমান অল, বদলা লইবান দে নয়, মাফ গরি দিবান দে। হারন মাফ গরি দন ইয়ান মহৎ গুণ। ইয়ান আল্লাহ তাআলার গুণ, সমস্ত পয়গম্বর অলর গুণ। এই গুণ ইন যদি আঁরা অর্জন গরি ফারি দে, আঁরা দুনিয়ার মাঝে অনে নামাজ 5 ওয়াক্তর জাগার মাঝে 12 ওয়াক্ত, 14 ওয়াক্ত ফইল্লে ন অইবো। তাহাজ্জুদ, এশরাক, আওয়াবিন, চাশত নামাজ 9 ওয়াক্ত অনে ডেইলি ফরিগন, কিন্তু অনে ফরিয়ার হক মারি দিয়ন, কিয়ার উঅর নির্যাতন গরিগন, কিয়ার উঅর জুলুম গরিগন। আল্লাহ তাআলা হদ্দে, আঁই বন্দার হক মাফ গইত্তাম নয়। আল্লার পয়গম্বরর সাহাবী।